때문에. 오케이. 계속 이어서 그러면 이것도 해보기로 했죠. 도서관에서 조용히 해라. 뭐뭐뭐. 그쵸? 그래서 be quiet in the library. 그래서 여기 들어가는 말은 뭐고? 그렇지 않은 않는다면 얘를 영어로 계속 붙이면 be quiet in the library. You will be punished. 됐습니까? 그럼 얘를 또 만약 우리 말로 만 네가 도서관에서 조용히 하지 않는다면 너는 벌을 받을 것이다. 될 거고 얘를 영어로 표현하면 If you don't I be quiet. 어디가 틀렸게? You be not quiet. You are not. 아따 오래도 걸린다. If you aren't quiet in the library. 예? 이거하고 같다. 진짜? 뭐라고요? You are not quiet in the library. You will be punished. 뭐 하나 빠졌는데 아주 중요한 게 빠졌는데요? 아주 중요하게 빠졌는데요? If you are not quiet in the library, you will be punished. 됐습니까? 언젠가 또 할 날이 와야 되겠네요. 아직 익숙해진 정도가 한 40% 50%밖에 안 돼 보입니다. 됐습니까? 오케이. 그다음에 계속해서 손 씻어라. Wash your hand. Wash your hand? 손 이렇게 씻나? Hands. Wash your hands. Hands. 거고요. 그 다음에 수업에 넣지 마라. Don't be late for class. For class. 그래서 이거 되게 좋아한다 그랬죠. 됐습니까? 명령문 문제에서 Don't be late for class. 늘 많은 숙제를 하게 될 거다. Or you will do much homework. 이러겠죠? 별로. 됐습니까? 그 다음 제한 명령문 하면 뭐가 떠올라요? 이런 말 딱 보자마자. 제한 명령문은 뭐가 떠올라요? 우리 뭐뭐 하자 였죠. 됐습니까? 자 그래서 어떤 상황을 주고요. 아 그럼 뭐 let's do도 있고요. 우리 같이 하지 말자는 뭐였어요? 우리 같이 하자는 let's do였고 우리 같이 하지 말자는 let's not do 였죠. 물론 let's be 할 때도 있고 let's not be 할 때도 있습니다. 그래서 let's 뒤에 동사의 원형이고 be 동사 쓸 때는 be 동사의 원형인 be를 써야 된다. 그쵸? 됐습니까? 오케이. 그래서 situation 상황이죠.
You want to play baseball after school. 너는 뭐 하고 싶다? 방과 후에 야구 하고 싶대요. 그럼 친구들한테 뭐라고 그랬다? Let's play basketball. Baseball 같고요. Baseball after school. Let's play baseball after school. 우리 방과 후에 연구하자 이러고 있네요. 그러면 이거 몇 종 세트였죠? 좀 이따 얘기하겠죠? 뭘 이렇게 좋아해? 그 다음 situation. You want to listen to rock music. 이게 뜻은? 너는 원한다 록 음악을 듣는 것. 넌 록 음악 듣고 싶대요. 그쵸? 그래서 친구한테 뭐라 그런다? Let's listen to rock music. Let's listen to rock music. 이렇게 얘기하고 있고요. Let's listen to rock music. 아우, L 발음 연달아라니까 힘드네. 그 다음에 situation. You don't want to make model airplanes. 너는 원하지 않는다. 모형 비행기 만드는 것을. 그럼 뭐라 그럴까요? Let's not make model airplanes 라고 얘기하겠고요. 우리 만들지 말자. Let's not make. 그 다음에 You want to watch a magic show tomorrow. 너는 원하는데 뭘 원해요? 매직 쇼 보는 것을, 마술 쇼 보는 것을 내일. 그래서 뭐라 그러겠다? Let's watch your magic show tomorrow. 됐습니까? 우리 같이 보자. Let's watch. You don't want to eat fast food for lunch. 너는 원하지 않는다. What? 패스트푸드 먹는 것, 점심 식사로 패스트푸드 먹고 싶지 않대요. 그럼 뭐라 그러겠다? Let's not eat fast food for lunch. Let's not eat. 우리 먹지 말자. Fast food for lunch. Let's not eat fast food for lunch. 하겠지요. 됐습니까? 그래서 Let's play baseball after school. 하고 뭐? Let's play basketball after school. 하고 또 뭐? How about playing baseball after school? 하고 또? Why don't we play baseball after school? 하고 또? 우리 춤출래? 우리 야구할래? Shall we play baseball after school? 됐습니까? 그래서 여기다가, 여긴 지금 제한 명령문인데 여기다가 이런 거 하나 붙여볼까? 안 할래? 안 할래? Shan't we? That's me, girl. 써두세요. 지금 방금 한 문법은 뭐야? 뒤에 붙이는 의문문. 안 할래? Let's play baseball after school. Shan't we? 안 할래? Shan't는 뭐의 줄임말? Shall not의 줄임말. 오케이, 한번 해볼까? 뭐야? 아, 어퍼스트로피 있어야 됩니다. Shan't we? 기억이 가물가물했었는데 오래간만에 쓰다 보니 Shan't we? Shall us 주님 말 Shan't we? 됐습니까? 오케이. 그 다음에 나머지도 다 마찬가지고 낫이 들어간 거는 이렇게 하지는 않습니다. 뭐 가능한 거 Let's not make 같은 경우에 가능한 건 뭐 Shan't we make 가능하고요.
그 다음에 뭐도 가능하냐면 how about not making 또 가능합니다. doing에 not 넣으면 not doing, not doing. to do에 not 넣으면 not to do 하듯이 됐습니까? 안 하는 거 어때? how about not making 뭐 이렇게 해도 가능합니다. 잘은 안 쓰이지만. 자 11시에 만나자. Let's meet at 11 o'clock. Let's meet at 11 o'clock. 우산을 펼치자. Let's open the umbrella. 오케이. 어디가 틀렸게? Let's open the umbrella. 뭐 읽을 때마다 지적받아서 기분 나쁩니까? 어쩔 수가 없습니다. 지금은. 우리 아 여기서 수영하지 말자. Let's not swim here. Let's not swim here. 현장 학습에 대해서 얘기해 보자. Let's talk about the field trip. Let's talk about the field trip. Field trip. 사탕 너무 많이 사지 말자. Let's not buy too much, too many. Candies. Let's not buy too many candies. 우리 저녁 식사 후에 컴퓨터 게임 하자. Let's play computer games after dinner. Let's play computer games after dinner. 됐습니까? 오케이. 마찬가지 4종 세트 드리고요. How about meeting? Shall we meet? Why don't we meet? 크리스마스 트리를 장식하자. Decorate the Christmas tree. Let's decorate the Christmas tree. 크리스마스 정도는 쓸 줄 알죠? 됐습니까? 넘어가도 돼? 오늘 밤에는 외식하지 말자. Let's not eat out tonight. Let's not eat out tonight. 됐습니까? 오케이. 슝 슝. 그 다음에 감탄문 하면 뭐로 시작하는 경우하고 How. 또 뭐를 제외하고 주어 동사 부분을 제외하고 명사가 있으면 없으면 how로 시작한다. 주어 동사는 꼭 빼고 생각해라 라고 했습니다. 오케이. 그래서 이 녀석은 how high it is 하고 있죠. 그래서 더 마운틴 쳐다보고 또 what 고르는 멍텅구리들이 있다 했습니다. 그래서 how high the mountain is는 해석을 어떻게 하면 깔끔할까요? 정말 높구나 저 산은. 그 산은 정말 높구나. 정말 높구나 그 산은. 좀 이따가 평서문으로 바꿔보도록 할 거고요. 계속해서 2번. One nice friends, they are. 뜻은 좋은 친구들이구나. 그들은 정말 좋은 친구들이구나. 그들은 여기는 형광펜으로 이렇게 하고 이렇게 표시해 주는 것도 좋겠죠. 됐습니까? 그 다음에 peacefully가 무슨 뜻이던가요? 평화롭게. peaceful은 평화로운. 됐습니까? peace는 평화. 됐습니까? 그러면 평화가 없으면 뭘까? Peaceless겠지. TV 없으면. House stories. Homeless. Homeless. 쓸모가 없으면. Useless. 해가 없으면. Harmless. Homeless. 해로우면. Harmful.
harm. H-A-R-M. 오케이. 계속해서 3번. 그렇다면 완성시키면 How peacefully. How peacefully she sleeps. 예, 해석은 정말 그녀 정말 평화롭게 그녀가 자는구나. 정말 평화롭게 그녀 자는구나. 계속해서 4번. What a wonderful garden this is. 해석은 멋진 정원이구나. 정말 멋진 정원이구나. 이것은이고요. 여기에 what하고 garden. 저기 지금 선생님이 끊어 읽기에 전부 다 어디에다가 방지턱을 쌓아놨어? 주어 동사야. 방지턱 쌓아놨죠. 그래서 명사를 찾기가 이렇게 하면 좀 더 쉽겠지요. 그래서 wonder는 무슨 wonderful은 무슨 뜻이고 멋진이고요. wonderfully는 뭐겠다? 멋지게. 그럼 wonder는 멋 놀라운 것이란 뜻도 있고요. 그 다음에 동사로선 궁금해하다라는 뜻도 있습니다. wonder는 그래서 세계 7대 불가사의를 영어로 Seven Wonders in the World라고 그러죠. 일곱 가지 멋진 것들, 경이로운 것들, Seven Wonders. 세계 7대 불가사의 이런 거 요즘은 잘 안 쓰던데 들어는 봤나요? 들어는 봤죠. 그걸 Seven Wonders라 합니다. 일곱 가지 경이로운 것들. 무아의 속성. 무아의 속상이라든지 뭐 피라미드라든지 뭐 바빌론의 공중 정원이라든지 뭐 알렉산드리아에 있는 대도서관이라든지 뭐 그런 것들 있죠. 말리 정성이라든지 이런 것들 됐습니까? 오케이. 궁금해하다는 뜻도 있습니다. wonder. I wonder. 난 궁금해 이런 뜻이고요. 자 그럼 평서문으로 바꾸면 1번은 The mountain is very high. 그 다음에 2번은 They are very nice friends. 3번은 She sleeps very peacefully. She sleeps very peacefully. 4번은 This is a very wonderful garden. 매우 놀라운 멋진 정원이구나. 오케이. 그래서 그것은 매우 맛있습니다. It is very delicious. 에서 주어 동사인 it is 빼고 형광펜칠 할 때가 형광펜 칠할 때가 있어 없어? 없으니까 답은 How delicious. How delicious it is. 정말 맛있군 그것은. 됐습니까? 그 다음에 It is a very long bridge의 뜻은 그것은 매우 다리다 에서 It is 빼고 형광펜 칠할 때가 long bridge. 브릿지가 있으니까 그래서 감탄문 만들면 What a long bridge. What a long bridge it is. 정말 긴 다리로군 그것은. 됐습니까? 그래서 The exam was really difficult 의 뜻은 그 시험은 정말로 어려웠었다. 그 시험 진짜 어려웠었어 에서 The exam was가 주어 동사고 나온 부분에 형광펜 칠할 때가 exam
아, 여기다 형광펜 칠하죠? 어, 형광펜 어디다 칠할래? 없어요. 없으니까 감탄문은 How difficult. How difficult! 왜 하다 마라! The exam was. How difficult the exam was. 정말 어려웠어, 그 시험은. 너무 빨라. 너무 빨라요. 자, You have really big eyes의 뜻은? 너는 가지고 있다, 진짜로 큰 눈을. 에서 어디다가 벽 쌓을래? You have에다가 벽 쌓고, 그 다음에 형광펜 칠할 때가 eyes니까 감탄문은 what big eyes? Big eyes. You have. 정말 큰 눈을 너는 가지고 있구나. 계속해서 She dances very beautifully 의 뜻은? 그녀는 매우 아름답게 춤춘다. 그래서 beautifully 안 되는 이유는 매우 아름답게 가 very가 하는 일은 beautifully를 꾸미고 beautifully가 하는 일은 dance. 그래서 어찌 하다를 만들어야 되니까 무슨 시자리? 어찌 시자리? 부사자리다. 그래서 여기서 어디다 벽 쌓을래? She dances. 조어동사 찾았고 형광펜 칠할 때가 없어요. 니까 감탄문은 How beautifully she dances. How beautifully she dances. 정말 아름답게 그녀가 춤을 추는구나. 계속해서 He is a very honest boy의 뜻은 뭐고? 그는 매우 정직한 소년이다. 에서 어디다 벽이고 he is고 형광펜 칠할 때가 boy 니까 감탄문은 what a honest boy. What a honest boy. He is. 에서 1, 2, 3, 4, 5, 6 중에서 어느 거 틀렸게? 그래서 내가 여기다가 아 이렇게 문제를 내서 이 문법을 한 번 더 정리하는구나 그랬어. 어? 이거 발음이 뭐야? Honest. Honest 아니야? Honest? 어? 모음이잖아 모음. 와라는 Honest boy. He is. 감탄문에서 다른 문법은 아니지만 중요한 문법 중에 하나입니다 이것도. 네? 걔 여기는 언데 여기는 왜 언이지? 얘가 어가 있는 이유는 뭐 때문에? 누구 때문에 여기 온 거예요 얘들은? 보이 보이 때문에 온 거지만 소리 규칙이라 했습니다. 발음을 어 very 하면 얘가 모음 다음 자음은 발음하기가 쉽단 말이야. 근데 여기에 어 honest 하면 모음 다음 또 모음이야. 그러면 소리가 끊겨. 됐습니까? 그래서 아무 쓸모없는 니은 소리인 자음을 끼워 넣어줘서 An honest, an honest, what an honest boy 이렇게 만듭니다. 됐습니까? 오케이. 그 다음에 계속해서 이 코끼리들은 정말 크구나를 영어로 표현하면 어떻게 되겠다? How large? How large? Elephant are. 어, 디즈 너 어디다 넣어? 디즈 넣으라는데? How large these elephants are. How large these elephants are. 하고 이렇게 하면 되겠죠? 무릎 끄덕끄덕이야 이 똥개야. 어 물음표 하고 싶어? 알았어 물음표 하게 해줄게. 아. How large are they? 이건 무슨 뜻이야? 코끼리들 얼마나 큰지 묻고 있습니다.
are they니까. How large they are 하는데 이렇게 하기 있습니까? How large DJ Elephant are. 그 다음에 이것은 정말 멋진 드레스구나. What a nice dress. This is. What a nice dress this is. 됐습니까? 오케이. 그 다음에 브라이언은 정말 게으른 소년이구나를 나는 바로 할 자신이 없어서 평범한 문장부터 만들어 볼래요. 평범한 브라이언 is very a very lazy boy. 됐습니까? 그럼 여기다 이렇게 적쌓고 어디다 밑줄 쳐? 밑줄 칠 데 있어 없어? 있죠? 보이에 밑줄 딱 치면 되겠네. 그러면 감탄문은 What a lazy boy What? 확실해? 야 언니야 What a lazy boy Brian is. What a lazy boy. 규진 is. 그치? 그다. 주디는 정말 빨리 달리는구나. 나는 아직 문법이 약해서 평소부터 만들래. Judy is very. Judy learn. Very fast. 어디가 틀렸게? 지금 여러분은 she run을 보고 계십니다. 아, learns. 이거 언제까지 얘기할까? Judy runs very fast. 그러면 여기다가 주어 동사니까 벽 치고 어디다 밑줄 긋까? 없어요. 니까. How fast? How fast? Judy runs. 또 Judy run 해놨지 또. 똥개야. 됐습니까? 오케이. 선택 의문문 쉬운 거. 다음 시간에 계속 풀이하도록 하겠습니다. 수고 많았습니다. 두루루루.